2020 3월 26일 목요일 2020 March 26 목요일 Thursday 아침 7시 그것이 해겠지. 자, 테시한테 밥을 줬어요. 테시 안녕. 테시 목요일인데 이렇게 세식이 아침부터 나와서 이렇게 있어요. 자. 1, 2, 3, 4, 3, 2, 2, 3, 4, 3, 2, 3, 4, 2, 3, 4. 이렇게 해서 밥을 여기다 말을 샥 던졌어요. 그래서 맛있게 먹어. 야나 여기다 넣는데 여기 튀어서 저기까지. 이따 와서 먹겠지? 피케 먹지. 알았어. 지금 먹다가 다시 갔어. 맛있게 먹어요.